అన్నా ఒకటి. ఏం తాతారు బ్రో? మసాలా టీ ఉంది, లెమన్ టీ ఉంది, ఇలాచీ టీ ఉంది. ఏం తాతారు బ్రో అందులో? ఏదోటి అన్నా. ఇదిగోండి చాయ్. అన్నా మీ షాప్లో ఏమన్నా జాబ్ దొరుకుతుందా? ఇక్కడ పనేం లేదు బ్రో. నేనే ఎంటెక్ బీటెక్ చేసి ఏ పని దొరకక ఈ టీ షాప్ పెట్టుకున్నా బ్రో. నీకు పనిచేంత బిజినెస్ నా దగ్గర లేదు బ్రో. సారీ బ్రో. సారీ అన్నా, ఏదో ఇంట్లో పరిస్థితి బాగాలేక ఎమోషనల్ అడిగేస్తానన్నా. సారీ అన్నా, ఏమనుకోకన్నా. పర్వాలేదు బ్రో, నేను కూడా నీ ప్లేస్ నుంచే వచ్చినోని.